హాయ్ హలో. ఇవాళ వీడియో వచ్చేసి ఎమ్మీ ఎమ్మీ ఈవినింగ్ స్నాక్ అండి. ఇది చాలా అంటే చాలా టేస్టీగాను ఉంటుంది, అందరికీ అంటే చాలా నచ్చుతుంది. ఇంకో విషయం ఏమంటే ఫస్ట్ టైం నేను హిందీలో సబ్ టైటిల్స్ వేస్తున్నానండి. కొంతమంది నార్త్ ఇండియన్ ఫ్రెండ్స్ సజెస్ట్ చేశారు, సో ప్లీజ్ ఎంకరేజ్ మీ. ఇప్పుడు ఫస్ట్ కందులు ఉంటాయి కదా, వాటిని 8 గంటలు కడిగి నానబెట్టాలి. తర్వాత కుక్కర్లోకి వాటర్, సాల్ట్ వేసి ఒక 5 విజిల్స్ వచ్చేంత వరకు ఉడికించుకుందాం. ఈ ఉడికేలోగా ఆనియన్, క్యారెట్, టమాటా, పచ్చిమిర్చి, కొత్తిమీర, కరివేపాకు ఇలా అన్నీ తీసుకొని పక్కన పెట్టేసుకుందాం. ఇప్పుడు ఒక్కొక్కటిగా కట్ చేసుకోవాలి. ఇప్పుడు పాన్ పెట్టి ఆయిల్ వేసి అందులోకి జీరా, ఆవాలు, అలాగే కరివేపాకు, పచ్చిమిర్చి, కట్ చేసిన ఆనియన్ అన్నీ వేసి బాగా వేయించుకోవాలండి. తర్వాత క్యారెట్ని తురుముకొని ఒక బౌల్ తీసుకొని అందులోకి క్యారెట్ తురుము, అలాగే టమాటా అన్నీ కట్ చేసి పెట్టుకోవాలని చెప్పాను కదా, ఇలాగ కొంచెం ఆనియన్, కొత్తిమీర, ఉడికించి పెట్టుకున్న కందులు ఒక్కొక్కటిగా వేసుకోవాలి. అలాగే వీటిలోకే కొంచెం అంటే కొంచెం ఒక 1/2 స్పూన్ మిర్చి పౌడర్ అండి, అలాగే కొంచెం సాల్ట్ వేసి బాగా కలుపుకోవాలి. ఇప్పుడు లైట్గా నిమ్మరసం వేసేసి కలిపి కొత్తిమీర వేసి, అలాగే గార్నిష్కి కొంచెం మిక్చర్ అండి, బయట మార్కెట్లో దొరకదు, దాంతో చేయండి, అంతే. సూపర్ అయిన స్నాక్ రెడీ అయిపోతుంది. ఇలాంటి వీడియోలు ఇంకా కావాలంటే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.